내 차 보닛에 R1234라고 적혀있나요? 이건 반드시 알아두세요. 아직도 많은 사람들이 자동차 에어컨 가스는 조금씩 줄어들기 때문에 보충하면서 타는 거라고 잘못 알고 있는데요. 가스가 부족하다는 건 에어컨 부품 어딘가에서 새고 있다는 뜻입니다. 분행매는 가스 충전 비용이 상대적으로 적기 때문에 보충만 하고 타는 경우도 있는데요. 하지만 신냉매는 충전 비용이 훨씬 비쌉니다. 누설을 수리하지 않고 계속 보충만 하고 탄다면 손해가 훨씬 커지게 되죠. 에어컨 가스가 부족하다면 반드시 새는 곳을 찾아 수리 받으세요.